아기 머리숱은 점점 많아지는데 목욕할 때마다 전쟁이라니? 이제 무서운 소리는 안녕. 작지만 강한 바람, 분키어 무선 아기 드라이기. 화상 걱정 없는 따뜻한 바람. 소리에 예민한 아이도 편안해요. 머리부터 발끝까지 보송보송. 무선이라 어디서든 뽀송. 두 손 자유롭게. 기저귀 발진을 예방해요. 손목을 지키는 무게 240g. 충전도 간편해요. 평화로운 육아의 시작. 분키어 무선 아기 드라이기.